আমার দারো যে চাচারে দেখতে পাইতরা, তানর ডাইনর চউখটা বর্তমানে নাই, একবারে নষ্ট অইগেছে। একটা ডালে কুচা মারিয়া তান চউখটা নষ্ট করিলিছে। তাইন আগে একদিন অলা জঙ্গল থাকিয়া কিছু দরু উরু অতা কাটিয়া আটা বান্ধিয়া আনতরা। তো টানি টানি লইয়া আইতে সময় কুনু একটা গাছর লতো লাগিয়া আটকি গেছে আটাটা। তখন তাইন থুড়া উচকি মারি টান দিছইন আগেদি, টান দিতে আটা ছুটিয়া আইয়া পরে কন্ট্রোল করতা পারছইন না, সামনে একটা ডাল আছলো, ডালো লাগিয়া তানর ডাইনর চউখটা গেছে গিয়া। আর তাইন অলা দিনমজুরি মানুষ, আগে সুস্থ থাকতে সময় তাইন অলা বাঁশ আনিয়া বেচিতা, মানষর রুয়া রুইতা, অতা কাম করিয়া কুনু রকম পরিবার চলতো। তানর কুনু ছেলেও নাই বড়। এখন তাইন যেন তান চকুর চিকিৎসা করতা বা পরিবার চালাইতা, ই পরিমাণ সাধ্য তানর নাই। তাইন যখন প্রথম অ্যাক্সিডেন্ট অইছইন, তখন তাইন ডাক্তারর কাছে গেছইন, ডাক্তারে গেলে ড্রপ ঔষধ ঔষধ দিছে এবং কইছে যুদি সুস্থ অইন না তে অপারেশন করতা। তো তাইন ড্রপ ঔষধ দিয়া সুস্থ অইছইন না, পরে তাইন অপারেশনর লাগি যাইতা, কিন্তু টেকা নাই করি অপারেশনর লাগি গেছইন না। আইজ প্রায় 1 বছর অইগেছে। তো আইজ আপনারার দ্বারস্থ অইছইন, আপনারা তানরে আল্লার ওয়াস্তে যেন যতটুকু পারইন সাহায্য করতা। তানর বড় কুনু ছেলেও নাই যে রুজি রোজগার করিয়া দিবো বা পরিবার চলবো বা তানর চকুর চিকিৎসা করাইবা। গতিকে আপনারা ইখানো স্ক্যানার দেখতে পাইতরা, তানরে যেন যতটুকু পারইন আপনারা সবে সাহায্য করবা।